హాయ్ అండి. సో, పళ్ళు కొరుకుతున్నారు పిల్లలు. సో, దాన్నేమంటారు? నిద్రలో పళ్ళు కొరకడము ఆర్ గట్టిగా టీత్ గ్రైండ్ చేయడం ప్లస్ క్లెంచింగ్. సో, ఇవన్నీ గూడా పిల్లలు నిద్రలో చేస్తున్నారు అనంటే ఏజ్‌లో చేస్తారు. దాని పేరేంటి అసలు? బ్రక్సిజం అని అంటారండి. ఇది మోర్ కామన్‌గా 3-6 ఇయర్స్ ఆఫ్ ఏజ్ పిల్లల్లో ఎక్కువ శాతం చూస్తుంటాము. ఎందుకు చూస్తున్నాము అనంటే ఎమోషనల్‌గా డిస్టర్బ్ అయిన పిల్లలు, స్లీప్ సరిగ్గా లేని పిల్లలు ఆర్ ఎనీ ఇల్‌నెస్. సో, ఆ టైంకి ఏదో ఫీవర్, ఫ్లూస్ అట్లాంటివి సఫర్ అవుతున్న పిల్లలు. సో, ఇలాంటి వాళ్ళలో నిద్రలో వాళ్ళు పళ్ళు కొరకడం అనేది చేస్తుంటాం. ఎప్పుడు మరి యాస్ పేరెంట్స్ మీరు వరీ అవ్వాలి? ఇఫ్ అది కంటిన్యూ అవుతుంది డైలీ బేసిస్ పైన అండ్ దానివల్ల టీత్ ఖరాబ్ అవుతుంది. సో, ఇవన్నీ మీరు గమనించుకోవాలి. ఎమోషనల్‌గా డిస్టర్బ్ అయ్యే ఫేజ్ అని ఉంటే మీ వల్ల అయినంత వరకి వేర్ ఇస్ ది ప్రాబ్లమ్ అనేది మీరు అట్లీస్ట్ ఖచ్చితంగా మీరు మార్నింగ్ టైమ్స్‌లో ఏం చేస్తున్నారు పిల్లలు? సో, ఎక్కడ వాళ్ళ ట్రిగ్గర్స్ ఉన్నాయి? ఇవన్నీ గమనిస్తూ ఇఫ్ నీడెడ్ టేక్ డాక్టర్స్ హెల్ప్. సో, ఈ టీత్ గ్రైండింగ్ ఎమోషనల్‌గా ఏం లేదు. బట్ బికాస్ ఆఫ్ సమ్ డెంటల్ స్ట్రక్చర్ అంటే పళ్ళు సరిగ్గా రాకపోవడం వల్ల అలా ఏమన్నా చేస్తున్నారా? సో, ఎనీథింగ్ మోర్ దీనివల్ల బేబీ క్వాలిటీ ఆఫ్ స్లీప్, లైఫ్ ఎఫెక్ట్ అవుతుంది అనంటే మీరు డెఫినెట్‌లీ డెంటిస్ట్‌ని కూడా కలవచ్చు. వాళ్ళు కొంచెం గార్డ్స్ అలాంటివి కూడా పెట్టడం చేస్తుంటారు.